嗰個武大人，佢常把社稷來念記。今早清晨已離衙，遠赴江邊望秦氏望秦氏啊！官是夫人作隨行，把素車糧食來準備，命我哋夫婦隨後接，快備行蹤莫言遲，莫言遲。冇嘢漏噶啦，去啦去啦。係啦。快啲啦嚇！係嘛，乾女兒，仲快啲上前見過阿西門大官人。係啦係啦。西門官人，要你。小娘子，要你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 哦，要你喲！唔使咁好禮喲。所謂人一不離二，二不離三，我哋再添下，飲埋呢杯咧就隨心所欲，除埋件衫。咩話？我係話除埋件衫，除埋件衫啊！聽唔聽到啊？裁埋件衫喎。何必負泥擔春衫千擔，把柳腰攔。依戀輕射翠簪。重視啊！此戀蕊珠順丹，若能望望思夢花結幻，已不那及待把玉飛。話新年喜年輕盼，何嘅香腮雪苦淡，夢裏誰將雲翻？度身會度到除晒啲衫嘅咩？啊！你哋做嘅醜事對得我住啦！死啦！有